업무 스트레스 폭발, 냉장고 개방 시간 증가, 회의 끝나면 이미 과자 봉지 2개 비움, 앉아서 일하면 왜 자꾸 배고플까? 각도 조절되는 바네스테코 리클라이너 딱 펼치고 집중 모드 스위치 온. 기존 의자에선 1시간에 3번 간식 타임, 리클라이너에선 0번. 몰입력이 다르더라. 이 의자 덕분에 냉장고 동선 삭제됨. 이게 진짜 재택 혁명임. 셋업 궁금하면 프로필 링크